ตรงเรียบประกวดรูปกะละเดซาเพราะดาลคุณทําไมกูนดำสายประวัติปีๆตึกตีมุ่ยจบทนเจนีรอนรอนบ่าคือถ้าอยู่อ่องไว้ญาติพี่น้องประมัดยิงជាពិសេសเนี่ยได้ត្រូវការធ្វើឃ្លាំងធ្វើអីនេះកុំភ្លេចបាទដៃទីផ្សោឲ្យស្អាតនិងសង្កសាយឲ្យស្អាតផាមឈានដល់ទឹកទី1គូទី3ហើយក៏ជាគូខ្សែក្រវ៉ាត់បាទគូទី2គូខ្សែក្រវ៉ាត់បាទគឺកាឡាគោពេជ្របុនសិតហើយនឹងខេមច័ន្ទខេមច័ន្ទមង្គលខៀវពេជ្របុនសិតមង្គលក្រហមពេជ្របុនសិតនេះសួរឲ្យខេមច័ន្ទថាពេជ្របុនសិតល្អអីបាទខេមច័ន្ទថាពេជ្របុនសិតគេល្អដៃអីអញ្ជើញបាទត្រឡប់មកសួរពេជ្របុនសិតវិញសួរថាពេជ្របុនសិតពេលថាខេមច័ន្ទគេវាយមួយយើងគេល្អអីគេថាល្អគ្រប់គ្រឿងបាទជួយម៉ាត់ចឹងចប់បាទគេថាបាទថាល្អកន្លែងណាក៏ល្អហើយតាំងពេជ្របុនសិតវាយកន្លែងណាក៏សាច់ដែរបាទចឹងថាល្អប៉ះល្អថ្ងៃនេះយ៉ានាងសេដាកលែងខ្លួនមួយមកជើងរបស់ខេមច័ន្ទមិញនេះចាប់គ្រាបានខេមច័ន្ទនេះគឺជាម្ចាស់មេដាយសម្រិទ្ធវិញ្ញាសា Kickboxing ក្នុងព្រឹត្តិការណ៍ SEA Games ឆ្នាំ2019នៅប្រទេសហ្វីលីពីនអាឡៃដាឡៃពេជ្របុនសិតមហាចតារបស់គេគឺចង់ទៅវាយនៅព្រឹត្តិការណ៍ One ហើយនឹងចង់ទៅវាយនៅលើឆាកអន្តរជាតិហើយលោកគ្រូពេជ្រសុផាន់ថាកំពុងតែត្រួសត្រាយផ្លូវឲ្យហើយចឹងពេជ្របុនសិតអ្វីដែលនៅខ្វះខាតបច្ចុប្បន្ននេះគឺពង្រឹងសមត្ថភាពឲ្យខ្លាំងមិនខ្វះទេទីផ្សារទី1ទី2ពេជ្រលោកពេជ្រសុផាន់បាននិយាយថាពេជ្របុនសិតបច្ចុប្បន្ននេះគឺបើយើងនិយាយពីសមត្ថភាពបាន 90% ជាងបើធៀបជាមួយនឹងពេជ្រសីហាកាលពេជ្រសីហាកំពុងតែឡើងទឹកដៃខ្លាំងបាទអញ្ចឹងបានថាលោកគ្រូពេជ្រសុផាន់ជាយាមជាបង្កើតពេជ្រសីហាឲ្យបានច្រើនបាទត្បិតពេជ្រសីហាឥឡូវខ្វះជាបជាការពារនៅខាងខេត្តបរសេនុមកជើងជើងក្រោមមិញបាទទុនចំហបន្តិចក៏ពេជ្របុនសិតដួលដើម្បីបន្តការប្រកួតត្រាក់ទុកមួយពីខេមច័ន្ទពីច័ន្ទមកជង្គង់បោះជង្គង់មួយបាទចំគុំលន់សុផ្លាត់មកជើងទៅលន់សុផ្លាច់មកដៃរបស់ពេជ្របុនសិតចាប់គ្រៀបានចាប់គ្រៀបបានមកជង្គង់ពេជ្របុនសិតមកជង្គង់ពេជ្របុនសិតហើយមកជង្គង់ពេជ្របុនសិតហើយមកជង្គង់ខេមច័ន្ទមកជង្គង់ខេមច័ន្ទតម្លាក់ដៃមកក្រោមបន្តិចលោករិទ្ធឌីណាថាស្តុបហើយអូសមកក៏ដាល់បន្តការប្រកួតជាបន្តទៀតបាទអគុណទៅដល់ដៃទីសអៃសអៃដែលសាំងសៃអៃអេសអៃផាមប្រិមត្តយើងក៏ភ្លេចណាជាវចាប់ពី200ដុល្លារឡើងទៅក៏ភ្លេចសួររកសញ្ញាឆ្នោតកោះដើម្បីផ្សងសំណាងដែលមានរង្វាន់ជាច្រើនសន្តិសុខរហូតដល់1600រង្វាន់ពីដពោចាយចាយនានាផងដែរអាហើយសូមផ្ញើរូបភាពទាំងអស់នេះទៅដល់អតិថិជនរបស់ក្រុមហ៊ុន ISI Steel ទាំងអស់ផងមកដៃរបស់ពេជ្របុនសិតខេមច័ន្ទចូលវិញតាត់មកជើងឆ្វេងហើយពេជ្របុនសិតគោះគោះមុខហើយថាណែតាត់ទៀតមកបាទគោះមុខហើយកវីក្បាលបាទមកជើងនេះចាប់កវីចេញថាកបោចិត្តខ្ញុំពេកខេមច័ន្ទថាកបោចិត្តខ្ញុំពេកដៃពេជ្របុនសិតឯងធួនណាស់មកជើងរបស់ពេជ្ររបស់ខេមច័ន្ទមកដៃហើយថែមមកជង្គង់របស់ខេមច័ន្ទពេជ្របុនសិតសងវិញមកដៃចាប់គ្រៀកជាប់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 មកជង្គង់របស់ពេជ្របុនសិតលោករិទ្ធឌីណាថា stop ហើយក៏ញ៉ែឆៃរញមកកដាលបន្តការប្រកួតជាបន្តទៀតស្ដាយមកពេជ្របុនសិតដល់ឡើងប្រកួតចងសក់ឲ្យបាទកុំឲ្យថាវាធ្លាក់អន្ទែងតាយពិបាកពេកតែលេខខេមច័ន្ទអត់ចងទេព្រោះកាត់សក់ក្លីឲ្យមកជង្គង់ពេជ្របុនសិតចាប់គវីមួយចាប់ទឹកទី1ការប្រកួតទទួលបាន3បន្ទុកឯណចាញ់1បន្ទុកសូមអរគុណដល់ផលិតផលសង្កសី ISI Farm រឹងមាំជាប់ធន់អាកាសធាតុគ្រប់កលៈទេសៈសង្កសី ISI Farm មានសញ្ញាសម្គាល់ជាអក្សរ ISI Farm នៅនឹងបាតសង្កសី ISI Farm ជាប់ធន់ជានិរន្តរ៍ ISI Farm ជាផលិតផលរបស់ក្រុមហ៊ុន ISI Steel យើងទស្សនាការប្រកួតស្ដាំមកជើងល្អណាស់ខេមច័ន្ទខេមច័ន្ទអូហូយមិនមែន Jackie ច័ន្ទទេតត់ស្ដាំមកជើងខេមច័ន្ទតត់ឆ្វេងអឺពេជ្របុនសិតពេជ្របុនសិតនេះចង់សក់មកកុំឲ្យវាយត្រូវសក់វាយត្រូវអីត្រូវទៅកុំឲ្យត្រូវសក់បាទចង់សក់ទុកហើយបាទបាទចង់ទុកហ្មងជុគួងស្ដាំខេមច័ន្ទអូជុគួងជុគួងជុគួងគោះគោះណាក៏ត្រូវតែជុគួងណាងែលងែលបាទហ្នឹងក៏ជុគួងជុគួងស្ដាំងែលបន្តិចអោបលោករិទ្ធឌីណាបបែកអូសម្រួលសម្រួលតត់ធ្វើអាត្រូវតត់ធ្វើជើងអូលូតាផ្លាច់លូតាផ្លាច់ចំត្រឡោកត្រឡោកគេហៅថា cup protector ឬក៏ groin protector លូតាផ្លាប់មិញមិញបាទអូហូយចំក៏ចាប់ខ្លាំងបាទត្រឡោកបាទលន់លូតាផ្លាប់មិញមិញបាទ
บ่านี่กรอนดัดเรือเพลียมเมินมกเพลียมบ่าลักษณะก็สมตัวเพลียมได้บ่าขมิ้นบ่มนองเตบนสัตว์บ่าจังยังตอดหรือไปของไปตั้งมากระดาบ่ากระดาลังตกอันนี้เนี่ยกาเปียบ่าให้ก็สมจุบเรียบจุนทางไงนี่คือเจ้าทางไงโปรโมชั่นพิเศษนะมองระบบกรมพล ISI พิเศษแมนเทนมาจังบ่าวโอนยังอาทิตย์จุนจ้าตั้งทำไมมีนออกกะตะตัวบานรงวันไปเชียวหายจะชนะก็เติร์ดเติร์ดมาโต้มวยจังโอ้ยจีบพวกมาเตะบ่าจุกควงช่วยโอ้โหจุกควงสนามมวยจุกควงช่วยจุกควงสนามจุกควงช่วยจุกควงสนามจุกควงช่วยโอ้โหโลกอันยากนะกดมาใบประคุณชิมันต่อเตี้ยใบมาต่อเตี้ยตอดสนามใบสนามมาได้โจลสิทธิ์กาโอ้ยกัดบอกพิงจะมองปิดบนสุดมาบนสุดได้โจลมองนาสบายเตยจะมองจุกควงสนามปอโจปัวเข้าช่วยแทมสามไปช่วยมวยเตี้ยกัดบอลลกัดบ่องบอลจุกควงสามไปบนเซตจุกควงไปบนเซตเอ้ยลูกอัญญากระดาษใส่ดาวยังทีก่อนเตี้ยมาใส่ได้ไหมเนี่ยมารุมเพิ่มตอดช่วยมาเชื่อโจจะแก้จุกควงสามมวยโจจะแก้เตี้ยกัดเตี้ยจุกควงสามเตี้ยโอ้ยเข้มจันนี่อังตะครุนอักขัวเชียงจับตะตีปีสร้างกระใสสร้างกระใสไอ้สายพามจบทนชีนิรันสร้างกระใสไอ้สายพามเชียพลัตพอร์บอกกระมวลไอ้สายสติลมาจึงกระบอกแคมจันปีได้ตัวโจปูแต่กระบอกปิดบนเซตมาจึงกระบอกแคมจันเตี้ยแน่เนี่ยวอดกระตุ้ยอ่ะไอ้ก็ปราทักกระตุ้ยเนี่ยวอดลังเลือดเลยมาล่ะพยัดจอมกระจับแต่จอมกระจับเตียงประมาณนี้มาจึงไปจากชายกระบอกแคมจันปิดบนเซตตาโจจับเครือบ้านจับเครือบ้านจับเครือตรองมาจากกุ้งมาจากกุ้งจากกุ้งจากกุ้งช่วยมาระบอกแคมจันมาจึงระบอกแคมจันจะมาไต่ระบอกปิดบนเซตต่อจึงกล่าวมือระบอกปิดบนเซตปิดบนเซตตาโจลตักไปไอ้ตักไปไอ้อัดไปเยียเปลดีไอ้อัดก็เสียบตรงที่ตายผู้ไอ้ทักไปประตูไปประตูผมหมายนั่นก็ท่าจิบโดปานไปประตูโมนายบากราวชินเนียมอนเทรมตายประตูแล้วแต่พอลังก็ท่าไอ้กับชันปรามตัวหลงโซนมาจึงระบอบไปบนสดมาไตนี่ไอ้จ้ามาไตนี่สัญญมุกอาสรอมสัญญมุกสัญญทำไมมาตะเดียดไปบนสดมาไตนี่ระบอบไปสดไปสดไฟระบาดคุ้มไปบนสดไฟระบาดคุ้มรอนะแคมจานรอจะละมาเกี่ยไปแคมจานระบาดเธอไอ้จังนะลูกโอ้ยลูกโอ้ยเธอไอ้จังเธอไอ้จังจับกีไอ้มาจะกุ้งระบอบไปบนสดสับจะกุ้งระบอบไปบนสดแย่มองมาเลื่อนเป็นสัตว์เป็นสัตว์ตาโจเทียนเป็นสัตว์ตาโจเทียนมาจึงแคมจันตัวจึงกรามซองไปบอกเป็นสัตว์ไปจ้านะสาวไปกราวมาแคมจันทอยมาจะมาเห็นพอดจับเครือบ้านมาจะกุ้งระบอกแคมจันจะกุ้งระบอกแคมจันเป็นสัตว์กัดมาจะกุ้งระบอกเป็นสัตว์ปีจะกุ้งระบอกแคมจันบาลุกรตินาดาชบชบสั้นกับตัวอาประคุณโอมากระดาษจำมาต่อการประคุณตึกกำลังเกียร์ต้องเป็นมาจากจึงระบอกแคมจันบอกจะกุ้งระบอกแคมจันปีได้ตัวระบอกเป็นสัตว์ครับคือมอบปะบอลก็มีกบฏอดไอเดว่าลูกรัตินาเงยจะโอมากระดาษแข่งจานถอยเป็นสตาร์โจมาไต่จะบอกเป็นมันสัตมาไต่จะบอกเป็นมันสัตตาปีไต่ให้เป็นมันสัตปีไต่ใบไต่จะบอกเป็นมันสัตจอมจิกามาไต่จะบอกเป็นมันสัตมาไต่จะบอกเป็นมันสัตเป็นมันสัตมาไต่จะจับเครือแข่งจานไปจะกงมือจะบอกแข่งจานไอ้ยาจ้ามากระดาษกันดับไต่เป็นจะเครือคือจะเนาะจังทำตักตีใบนังหมองอันแหละเดว่ามาจะกงป่าแคมจันกลัวจะกงมวยลูกรัตินาเนกตาโจเทียนมาได้ระบบปิดบนสัตปีได้ระบบปิดบนสัตเฮียงเกินใหญ่มาเชื่องระบบแคมจันปิดบนสัตตาโจมาได้ระบบปิดบนสัตไปได้ปูนไตเอ้ยปูนไตเอ้ยป่าตัวจะกงมวยก็เกลี้ยจะกงมวยจับรุนกระดูลรุนกระดูลจับรุนกระดูลเลยปิดบนสัตทอยมันแต่ยังก็ตาวิ่งจะกงป่าจะกงมวยจะกงสนามระบบแคมจันจะกงสนามระบบแคมจันต่อเชื่องกล่าวระบบแคมจันมาได้จอมกลมเชื่อระบบปิดบนสัตมาได้จะเป็นมันสัตว์ปีได้จะเป็นมันสัตว์สำหรับตัวมาเพย์เปิลได้ตัวเชิงกล่าวมวยเหงดวนแตกมาเพย์เปิลได้ตัวเชิงกล่าวมวยเทียดตัวเชิงกล่าวมวยเทียดรวยใหญ่มาเพย์บำใบได้มาเพย์บำใบได้เธอไอ้เจ็ดเธอไอ้ยัดอะไรทอยซันแคมจันรวยจังมาเชิงระบอบเป็นมันสัตว์มาเพย์บำบัวได้ไอ้จ้ามันไหวไกลยังจะรับบ้ามาจุดกุ้งระบอบเป็นมันสัตว์ไอ้ยี่จุ๊จะได้ดูสนามพิบดอกกลางในหายแคมจันทอยไอ้
แชมป์จันทอยดับมาจึงแชมป์จันทอยเลือกจึงมาไตมาเพย์กับบัวไตมาเพย์กับเซตต่อจึงกราวมวยมาเพย์กับเซตมาเพย์เฮ้มาเพย์บัวได้ไหมสามเซตลาวจะกุ้งมวยได้บ่เพย์กับเซตตัวจะกุ้งจวบตัวจะกุ้งจวบอะไรแชมป์จันไวดีมาอะไรแชมป์จันไวดีมาต่อกับกูจิมาต่อจับตึกใบใบหายจบทนกินในร้อนได้ปิดซอกไอเอสไอเจี๊ยบรัฐพรบกรมหุ่น ISI Steel บอกโอนยืงรถเชียวมีนบอกไว้ขนาดไงบลัดอย่างตรมตรึต่อหายปีเชิงตัดเฟยมาเชิงไอ้ยาละเออระเออตัดสนามมาเชิงตัดเฟยมาเชิงมวยเตยมวยเมาสามเดือนตัดสนามมาเชิงไปสนามเข้าสนามเฟยสนามปีได้โอ้โหเข้าเฟยตัดเฟยเข้าสนามตัดเฟยจุกวงสนามมาตีอะไรเฟยมาได้จุกวงตีเจี๊ยตัดสนามมาเชิงปัสมองเชิงตดเฟืองเฟืองมาจึงจะใบกองตะมองนะจะใบกองตดเฟืองข้างกระหอมเตี้ยเปิดบนสุดดังอ่ะตดเฟืองกระจึงกระจึงแข็งจันสนามมาได้โจมมุกตดสนามมาจึงโจมจะแก่ตามมวยขาวเปิดบนสุดไก่เฟืองแข็งจันตดสนามเปิดบนสุดเตี้ยข้างกระหอมตดสนามมาจึงสนามมาได้เข้าเฟืองจะควงสนามโอ้โหไก่รู้ไก่สนามเปิดบนสุดเตี้ยก็จะควงเฟืองแข็งจันจุกควงช่วยแคมจันจุกควงช่วยปิดบนสุดโลอัญญากระดาบไปแบกกระดาพลอยตึกตีบัวหน่อยบนเจียให้บอลโอนยังได้ตุสนาตามเพย์ยังในซอลมากูเตี้ยนะบ้าซอลมากูเตี้ยมือตามเพย์บ้านตดเพย์แต่ตุรตัวยังยังมากูนังเอ๋เอาจบจุกควงช่วยบ้าเพย์นั้งเพย์เพียนแอนสปอร์ตนักเพย์ไอซายสตีลตดเฟยเข้าสนามไปเฟยมวยโจลมกเตอร์เทียดหายตดเฟยปัสสมองจึงเตอร์เทียดตดสนามมาจึงโจลคราวเคลียร์ไปเฟยมาได้โจลมกตามเตอร์เทียดปิดบนสุดปิดบนสุดไปเฟยตดสนามเรียงขลุ่นมาเนี่ยมาจึงเข้าสนามไปเฟยจุกควงสนามจุกควงเรียงขลุ่นรุ่นเตอร์ปับจุกควงสนามปิดบนสุดจุกควงสนามปิดบนสุดเจ้ยลอยยากระดาบมาใบเอาไปมันต่อเตี้ยตาโจเตี้ยตดสนามมาจึงเข้าช่วยมันไอ้เวียสายมวยเตี้ยกัดกระคอมาอ๋อมรงจะควงไงลอยยางแรงก็จับจวบอ๋อสามสปรัมเวียตีจกไรตาโจแฉช่วยมาจึงตดสนามข้างเราเข้าสนามมาได้เตี้ยโอ้ยช่วยสนามปีไดไว้ช่วยไว้แทนสนามช่วยมวยเตี้ยฮะจุกควงโจจะแก่รุนใจเข้าสนามไว้ช่วยจุกควงสนามจุกควงสนามโอ้โหไปมาต่อเตี้ยสนามมวยโจลปัวไปช่วยมวยโจกลมตะเจี๊ยจะควงสนามจะควงสนามจะควงสนามโอ้ยไปบนสุดจะควงบานคล้ายคล้ายไก่ช่วยอัตรายจบตึกตีบุญตึกตีบุญพรำเกียรติจบทุนที่ในร้านได้ติดต่อไอเอสไอคีบและทอลบอกกระมวลไอเอสไอสตีลเชียนดาวตึกจงกรอยระเวียงกาประกวดระบอกแคมจันหนังไปบนสุดยังไงครับปนตุมันต้อนตัดสลักเรียดได้เบอร์ตามกาเมอร์บอกย่อมจังเนี่ยต้องปีนเอาแต่เปลืองไพรสำหรับตักจงคราวนี่อธาปเจียเปิลอธาเอ๋ก็ตักลุ้นไอ้ชนี่ไอ้เฮียงปะอ้อนระเบือนี่อธาเอ๋ว่าทำมูลมูลมูลเบอร์ทำมันโตมูลแก่ตาตีไปปลอดว่ามันชุบนี่ตาแคมจันมาจึงระบอกแคมจันต่อจึงคราวส่งไปมาปิดบนสุดบาดตัวตักกราบซับไปตักชายหนึ่งลื้อบวิ่งคือดอแม่เจ้าบาดตัวตักกุลกับคือดอแม่เจ้ามาจะกุ้งมามาจะกุ้งสับจะกุ้งโยสับจะกุ้งโยสับจะกุ้งโยระบอปิดบนสันซองตัวเองมาจะกุ้งระบอแคมจันเป็นสดาโชว์เดียดเป็นบนสันปรามตักได้ดาโชว์เป็นยังไม่ลองตอดปลาเพลย์มวยจะกุ้งมาจะกุ้งเดียดจะกุ้งจะกุ้งจะกุ้งตาจะกุ้งเมาจะกุ้งอัดจะกุ้งอัดจะกุ้งระบอปิดบนสันจะกุ้งจะกุ้งเอ๋ไปจะกุ้งบุญจะกุ้งปรามจะกุ้งปมวยจะกุ้งปมเปิลจะกุ้งเอ๋เปิลกุดอ่ะอามินเปิลกระไรนี่เป็นสัตว์อาโจเทียต่อจึงคราวมวยระบบเป็นสัตว์แถมจานแทะตุ้มมวยหมัดใดระบบเป็นสัตว์จับตรองนี้จับตรองนี้จะกุ้งระบบเป็นสัตว์จับกระเวงเมาลูกรตินาแต่สต็อปสั้นโอ้เมากระดาลไอ้ก็ใส่ถับบอกเทียหมัดใดจอมกุมตะเชื่อร้อนโซพลับตายแคมจานสำรวจสถานการณ์มาเวงแต่จับเครือรุ่นตุ้มจึง
สังเวียนไอ้โก้เท้าประมาณจะกุ้งระบอบเป็นเหมือนสัตว์มาจึงระบอบแคมจันมาจะกุ้งระบอบแคมจันแคมจันถอยถอยถอยแคมจันถอยเป็นเหมือนสัตว์ตาโจลแคมจันถอยเป็นสัตว์ตาโจลบาจะกุ้งมวยจะกุ้งแคมจันจะกุ้งเป็นบรรษัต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 เอ๊จะราอื่นได้ล่ะจังมาโรยกายสับรำปีจะกุ้งหายตามกาปันสมานจื้อไอ้จังโอ้โยละเอลเชิงรถรถดินานี่ดีดูเลียดบ่าหงากระดาลจอนหาดอกเปลือกรุนทดรุนจืบรุนจูบไปแล้วหงากระดาลตัวเชิงกราวมวยกับกุลรุนลุกตามนนสุกเรียงตาโจ้ปีได้ตุ่นบอกแคมจันจะได้ซาได้มวยเนี่ยตีเดี๋ยวได้จับเกลี้ยบอกดูทิ้งปิดเหมือนสตาร์โจ้ตีปิดเหมือนสตาร์โจ้ตีอัดเยอะๆมาจึงมาจะกุ้งบอกแคมจันจะกุ้งซองเบอร์บอกปิดเหมือนสัตว์ตาเต๋ามาจึงบอกปิดเหมือนสัตว์ไหวกอดจึงร้องไหวเลยจะกุ้งระบอกแคมจันรุ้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 นจะกุ้งไปบนสัตว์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 จะกุ้งแคมจันจะกุ้งไปบนสัตว์กุ้งจะกุ้งได้ไรบ้างมันนั่งมาโดยการสับประรำปีอะไรบ่งเตี้ยได้ไปคลานปีร้อยแปดสับผมบุญล่ะดันตอดเชิงกราวมวยมาจะกุ้งมาจะกุ้งเตี้ยไทยมวยเตี้ยมวยเตี้ยระบอกไปบนสัตว์มวยเตี้ยเด้มวยนิสราเลยมารบกันละบ้านะจังไปร้อยเก้าสิบแปดปีจะกุ้งกันละเอ๋จะกุ้งจังชราได้เป็นสัตว์จับตักไอ้เลยนี่รัตพรเนื้อขนมไตรบอกยมบาทบ่าจะครอมแต่งพรำรูปบานพัดดอรัตพรชนะจังดอยไอ้กชันพรำตุลนังโซนบานตะลือบงกุลกรอฮอมบานตะลือปิดบนสัตว์บ่าชนะได้ประตู